가지고 왔어요. 홍합이 잘 삶는지. 여기는 초록색, 여기는 하얀색. 비교가 잘 안 되나요? 네? 잘 안 되시다고 죄송합니다. 섞어줄게요. 푸른 바다 멀리 끝자락까지 나는 알아보았어. 아무 이유도 없이 빠져서 이쁘네요. 정말 착한 딸이 되고 싶어. 하지만 난 이렇게 바닷가에 또 서 있어. 하라는 대로 가라는 대로 가려 해봐도 나의 발길이 나를 이끄네. 갈 수 없지만 가고 싶은 곳. 하늘과 맞닿은 수평선 날 불러. 그 누구도 모르는 곳. 바다에 나가면 바람이 도와줄까. 알고 싶어. 떠나면 널 멀리 가게 될까. 알아. 섬에 사는 사람 모두 정말 행복하다는 걸. 모든 준비 잘 돼 있지. 가르쳐주네.